ఓం శ్రీ మహాగణాధిపతయే నమః. ఓం శ్రీ మహాసరస్వతియే నమః. Welcome to Lavanya's life style. Friends, ఎప్పటిలాగే ఈరోజు కూడా ఒక మంచి డివోషనల్ సాంగ్తో మీ ముందుకు వచ్చేసానండి. ఈరోజు మా లిటిల్ క్యూటీస్ హారిక సారిక రుద్ర శివ స్తోత్రం చక్కగా మీకు పాడి వినిపించబోతున్నారు. ఇంకా ఈ వీడియోని మీరు మిస్ కాకుండా చూసేయండి. ॐ भैरवरुद्राय महारुद्राय कालरुद्राय कल्पान्तरुद्राय वीररुद्राय रुद्ररुद्राय घोररुद्राय अघोररुद्राय मार्ताण्डरुद्राय आनन्दरुद्राय ब्रह्माण्डरुद्राय चण्डरुद्राय प्रचण्डरुद्राय ताण्डरुद्राय सूररुद्राय वीररुद्राय भावारुद्राय भीमरुद्राय अतलरुद्राय वितलरुद्राय सुतलरुद्राय महातलरुद्राय रसातलरुद्राय तलातलरुद्राय पातालरुद्राय नमो नमः। చూసారు కదా ఫ్రెండ్స్, ఇంకా మా లిటిల్ క్యూటీస్ హారిక సారిక ఎంత చక్కగా రుద్ర శివస్తోత్రం చక్కగా పాడి వినిపించారు. ఇంకా ఈరోజు ఈ వీడియో ఇదేనండి. ఇంకా ఈ వీడియో మీ అందరికీ బాగా నచ్చింది అనుకుంటున్నాను. ఈ వీడియో మీ అందరికీ బాగా నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే లావణ్యాస్ లైఫ్ స్టైల్ ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మీరు మర్చిపోకండి. మరో మంచి వీడియోతో కలుస్తాను. Keep on watching Lavanya's life style.